সুমনা, সুমনা। জি আব্বা। ওই গো, ওই সকালে আমরা আইছি। আইছি আমরা। এ আইলা। ইয়াল্লা, ইয়াল্লা, বিয়াই। ইতা কিতা? আমার গেছে লাগের আপনারা কিতা তবলিগো বারই গেছইন না কিতা ইস্কু? বাপ পুত মিলিয়া। বেটায় নমাজ পড়ইন নি, তবলিগো যাইতা। আমরা তো বাতালই নিজর বাড়িত আইছি। ওই, ওই, আমার ফুরির অত সুন্দর বাড়ি ঘর থইয়া ভাঙ্গা বাড়িত মন্তাজ আলী ঘুমাইতা, ইতা কবিরা গুনা অইবো। ফুরির বাড়ি মানে? ও বৌমা, তোমার বাপে ইতা কিতা কইন? কেনে আব্বা, হ্যাঁ? আপনে জানইন না নি? ই সারা সয় সম্পত্তি তো আমার নামে লিখিয়া দিছইন। তে ই বাড়ি তো এখন আমার। হ্যাঁ? আর আমার মানি আমার বাপ ভাইর। কিতা গো? কইছলাম না নি? কি সময় হুনলায় না তো আমার কথা। খাইছো নি জুতা? জুতা খাইছো, আরো খাইবা। আরো জুতা খাইবা, আরো খাইবা। এ, কিতা বিষয়? আব্বা, ভাইসাব, আপনারা জাল, ডেক, গাইড, গুট লইয়া আমার বাড়িত কই যিতা? কই যিতা আবার? ভাইসাব আর আব্বা আজকে থাকি অনো থাকবা। অনো থাকবা মানি? ইতা কিতা মাতো? বাবা, ইতা কিতা বা? বাবা রে, বাড়িঘর সব তো বেটির নামে। বেটিয়ে জানবা ই বাড়িত কে থাকবা আর কে থাকতা নায়। ও সুমন, কাইলকে রাইত না নি, ভাই আস্তা রাইত চুরি, ও না না, জরুরি এক কামে ব্যস্ত আছলাম, ঘুম অইছে না গো বইন, আমার রুমটা দেখাইয়া দে। ভাইসাব, আপনার রুম মানি? সুমনা, আমরার তো অনেক জনে জনে রুম, এক্সট্রা তো কুনু রুম নাই। ভাইসাব আর আব্বা থাকতা কই? আব্বা থাকবা তুমার আম্মা আব্বার রুমো, আর ভাইসাব থাকবা আফজলর রুমো। আমার রুমর দিনে আমি তারা কুনুগু থাকতে পারতি না। কামড়ে। বৌমা, তুমার বাপ যুদি ই বাড়িত থাকইন, তে আমরা কই থাকতাম বেটি? তুমি তাইন থাকতা কই, ইখান আমরা কিতা কইতাম? আমার ফুরির বাড়ি যেটা আমরা বাপ পুত, এর বাদে আমার ফুরি মিলিয়া আমরা হকল থাকমু। তুমি তাইন যেতা খানো যাও। আব্বা, ইতা কিতা মাতরা আপনে? সুমনা, তুমি তো কিচ্ছু মাতো না। কিতা আবার মাততাম? আমার বাপে কিতা কইছইন হুনছো না নি? তুমার বাপ ভাই লইয়া রানী আর মা লইয়া এই মুহূর্তে আমার বাড়ি থাকি বারো। মাই গো, বড় বিশ্বাস করিয়া আমার সম্পত্তি তুমার আতো তুলিয়া দিছলাম। মনো করছিলাম বাপ চুর অইলে কিতা অইবো। তুমি তো ভালা মানুষ বেটি, তুমারে ভালা মনো করি বিশ্বাস করিয়া দিছি। এরা রে বউ, আমার বাপরে চুর কইয়া গাইল দিবায় না, ইটা আমরার খানদানি ব্যবসা। বাবারে, আমার অউ ভুল অইছে, বৌমারে বিশ্বাস করো, তুই আমারে মাফ করি দিস। আব্বা, আমার গেছে তুমি কেনে মাফ চাইরায়? তুমি তো আব্বা চাইছলায় আমার ভালা, যাতে আমি সম্পত্তি নষ্ট না করি, কিন্তু আমি ডাকাইতর গাটো নাও ডুবাইছি বেটা, ই বাড়িত আর থাকা যাইতো না। আটো। ওগো, বারইয়া কই যাইতাম? আব্বা না, আল্লার দুনিয়াত বউত জাগা আছে, বুঝছো নি? আও, যাইগি। অইলে তুমারে বেটি বড় বিশ্বাস করছিলাম, বিশ্বাসর মাঝে তুমি আঘাত দিলায়। আরে, আয়। ও বাবা, বাবা। তুমি ইনো খাড়াই রইছো কেনে? তুমারে দিয়া আমার আর কুনু দরকার নাই। যাও, আমার বাড়ি থাকি বারো যাও। বেইমানর বাচ্চা, কথা দিল তোর মন। তোর না নিজে করে ভালো হইতো না মনে হয়। ও বাবা। ও সুমন, বই না, রাগ করিস না, কষ্ট পাইছে বুঝলাম। অত সম্পত্তি তোর, আমার তো চড় একটা মারছে, উলি। ঠিক কইছস রে পুত, চড় একটা মারছে। আমি মাতিছি না, মাঝে বিগড়িয়া মরে যদি মারিছে। ওই তুই মারি। গরো, গরো। বাচ্চা লোক। বাবার যে পেটো ভুক লাগছে, ওটা আটানিত লাগি গেতাম, ভাত খাইতাম মনে নাই। ওখানে খালি দাগ দাগাইয়া জেলের পেটর তলায়। যে সম্পত্তি পাইছত কবই, আর চুরি চামারি করা লাগতো নায়। বাকি জীবন নানি আমরা বাপ পুত বইয়া খাইতাম পারমু। আব্বা, যাও ইবার অইছে, কিন্তু ভুলতাম নায়। গড়াও, ভাই গড়াও। এ বেটা, বিকালে একবার যাই গিয়া মুরগা ধরি আনতে হইবে, বুঝছিস? ধরমু না নি বা, অত বড় মুরগা চুরি করি আনছি। আইয়ে রে বা, আইয়ে, আর চুরি করিস না, বেটা, যে বিদ্যা হইছে, ইয়াল্লা, আমার উপরে মারিও রে, চুরি করি আনছি। ও মেম্বার সাব, দুইটা দিনের ছুটি দিন না কেনে মোরে? ছুটি? ছুটি দি কিতা করতে তুই? তুই না কইলে তোর কেউ নাই? নাই কইলে কেন ভুল কইবা আপনে? আছে। এক জাগাত চুরিত গেছলাম, আর একটা মেয়ের লগে আমার পরিচয় অই গেছে। মাই, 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 মাই। হুনলা নি মেম্বার তার মাত? ওই, ওই, এই, চুরি করাত গিয়া কিতা তাইর মন চুরি করি দিছত নি? আর অখন যাইতে নি তাইর লগে দেখা করা? এমন নায় রে মেম্বার সাব। তাই আমারে বন্ধু বানাইছিল। কাইল তার বিয়া। এখন তো আমি যাই না, তাই রাগ করিও, গুসা করিও। ও আচ্ছা, অসুবিধা না, যাইবে নে। আর বিয়া শাদির মামলা, টেকা পয়সা কুন্তা লাগবো নি? টেকা পয়সা ছাড়া কেউ চলতো পারে নি, টেকা পয়সা তো লাগবো। আপনে অনুমতি দিলে আইজও গেলাম অইলে। টেকা 2000 দিলেন যেন আমার লগে দিয়া। আচ্ছা যা, টেকা 2000 দিমু নে। আর হুন, আমার লাগি মানুষ এগু দেখিস, আমার ওয়ার্কশপর ফুয়া এগু বাগিয়া গেছে। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। মনাই, তুমি কিতা বা? মেম্বার সাব, কইরা কে বাগিয়া গেছে ওয়ার্কশপ ফালাইয়া। আমারে দিও ইগুন। হ্যাঁ? কিতারে মনাই? তুই কাম করতে নি ওয়ার্কশপো? ওই, ও ভাই, ইতা তো খুব কষ্টর কাম বা, তুই ইতা পারবে নি করতে, তোর কাপড় উপর মনে অইছে কোনো? ও নাই, ইতা কাম তো রে গরিবের ফুয়াইন্তে, তুই তো বড় লোকের ফুয়া, পারবে নি কষ্ট করতে? পারতাম না কেনে রে ভাই? আমি বেটা তো, আমি সবটা করতাম পারমু। উপরে আইয়া বললে সবটা তো করা যায়। আমি রে মতই রাস্তার ফকির অই গেছি। রাস্তার ফকির অই গেছো? ইতা কিতা মাতস? বিষয়টা কিতা আমারে খুলিয়া ক চাই রে ভাই। কিতা রে? কটাই চাচায় তোরে বাড়ি থাকি বার করিলাইছইন নি? মেম্বার, বাড়ির থাকি আব্বায় বার করি দিতা কিতা? বাড়ির থাকি তো বাবারে, আমার মারে, ভাইরে, সবরে বার করি দিলাইছে। বার করি দিলাইছে? কে বার করি দিছে? আর আমার বউয়ে। বউয়ে? মানে ইতা কিতা কস? মেম্বার, আমি তো 2 দিন বাদে বাদে বাবার জাগা বেচতাম, বেচি বেচি চলতাম, কুনু কাম কাজ করতাম না। তখন বাবায় আমারে বিশ্বাস না করি আমার বউর নামে দিলাইছলা বাড়ির সয় সম্পত্তি সবটা লেখি। তখন আমার বউয়ে তাইর বাপরে ভাইরে আনিয়া ঘরো হারাই দিছে, আর আমরারে বাড়ি থাকি বার করি দিলাইছে। এ? ইতা কিতা বুঝলি? তে চাচা এ বোকামিটা কিলা করলা? আর তোর বউ তো জানতাম খুব বালা ঘরর ফুড়ি রে। বাবায় তো আমার বউরে বালা জানিয়াউ তো দিছলা, বালাত মন্দ ধরিল, তখন আর কিতা করতা? তাইর নামে সয় সম্পত্তি সবটা, তাই বুঝতে পারি বার করি দিছে। ইস, কি শক্ত গরম। ও বাবা, বাবা রে বা, আমি গেল আইলাম কিনা ভাই, অত গরম বা। হ্যাঁ? গেল আইলাম কিনা বা? বেটা বে, ইয়াল্লা, ইয়াল্লা, চুরির ধরা খাইয়া ঘুমো স্বপ্নে দেখলে না কিতা? ইতা বাবায় বউত দিন ঘুমো স্বপ্নে দেখছি মাইনষে মিটে। এর বাদে ঘুম থাকি উঠিয়া দেখি রে বাবা ঘরর মাঝে উঠনো। উঠ, আর ও ভাই, তাই কিলা বে, ঠেং কানো তুলতে তার উচ্চত কানো বাপর বংশ বুঝিছত নানি? আর উঠতে কিলা আপনার ভাঙ্গা ঘর, ভাঙ্গা চকি আছে। অত গরম রে বাবা রে। হ্যাঁ? ও বাবা, আমি পাকা ঘরো আইলাম কিলা বা? আমি আরো মনো করছি রে বাবা, মাইনষে চুরির ধরি আমারে জেলো হারাই দিছইন। ইলাম বাচ্চা, দূর কপাচ্ছু, দূর কপাচ্ছু, তুই দিন যদি কাজ মনার বাড়িতে আইছো বালা। ইন্না লিল্লাহ। কিতা বাবা, কিতা অইছে? ওই তুমি চিল্লাইন কেনে? কোনো সমস্যা অইছে নি? হ্যাঁ? না বেটি, ও ঘুমো স্বপ্ন দেখিয়া বিবি আরো ডরাইছে। এ জন্মর বাচ্চা কি গো, মাই বিচ্ছ নি, এমন একটা রাইত নাই যে রাইত ঘুমো বিবি আয় না। গুলাম ভাই, তখন তারে কইলে কি কে জেলো হারাইছে। কইলাম, ইখান টিমনার বাড়ি। ও বালমারি উঠে চুপা। বাবা রে বা, কারেন্ট যাওয়ায় না নি, পুরা জেলো লাখান লাগছে। কিন্তু না, আমি ইনো কুন সময় লামছি, আমি নিজেও কইতাম পারি না। ভাইসাব রে বা, তুমি বরাবর কুন লাগিও না নি সিধা রইলা। সিধা রই গেছি, ইখান ঠিক আছে। অইলে বড় অই গেছি। বেটারে বুঝাইয়া কও, আমারে বিয়াখান করাইয়া দিতা। অখন তো সয় সম্পত্তি সব তো আছে। উরি বেটা, অত উড়াতাড়া করি, তা এখন আফতা যাই। এখন আফতা করে মনে করিলা জাগা যদি এখতিয়ার বেশি না নি, ই যে টেকা পাইমু, তুমারে আঙ্গা এখান করাইয়া, বাবায় ইচ্ছা করলে আরো কাজ করতাম পারি। বাবা, এ? কিতা কও বা? ও, কথার কথা কইছি রে বা, দেখছাইন গো মাই, খালি কথার দিবি। আমি কইরাম বেটা, ও জাগা এখতিয়ার বেশি, আমার মনে কইলা তোরে বিয়া এখান দিমু। আর বাবা, দেখমু না, রাস্তার মুখ পানর দোকান এটা লইয়া বইতাম পারি না, এটা বিজনেসও লাগি যে, যেহেতু আল্লাহ এত ধন সম্পদ দিছে, না নি ভাই? ইতা অখন না রে বা, ও মাত্র খালি জাগা সম্পত্তির মালিক অইলাম, গাঁওর মানুষ নিরাই উক্কা। ওই, ইখান ঠিক কইছে, যে বাবা, আফতা দিন যাইতো, জুসে জুসে মাতিলিরাম, বুঝছস নি? বছর 6 মাস যাউক দে, তুমি বাট্টি রইছো আর যাইতা না, তুমার যত বয়স অইবো না নি, তত জোয়ান লাগবো রে। বছর 6 মাস গেলে তো আঙ্গা এখান দেখমু করাইতাম পারি নি, অখন তো ফুরি আছে, রান্দা বান্দা করিয়া খাবাইবো। আমরা নি সাজি, না নি গো মাইজি? না রে বাবা, আমরার জাত মিলাইয়া না নি বিয়া করা বউত কষ্ট আছে। আগে দেখো কইন্যা পাওনি। ওই, কুনটা বানাইছত নি? থাকলে তে যে পেটো ভুক লাগছে, সকাল না রাইত রে এখন। ও কিতা কও ভাইসাব, রাইত কই রইলো, সকাল অইয়া আছে। আর আমারে সময় দেও, আমি নাস্তা পানি বানাই দিরাম। আচ্ছা গো মাই, আস্তে আস্তে বানাও, আমরার অত উড়াতাড়া নাই। কোন চলি বুঝো না, ফুটিলে আতাই আতাইয়া মনে হয় হকলতা দখল করা লাগবো। নাইলে কোন সময় তাই বেটার লাগি মারবো টান, বাদে যাইবো কি বাদে আবার দখল করি নিবো, বুঝলাম না, কোন চলি বুঝো না। অত সুজানি, অত সুজানি। ধরা না তাইকে টিলা মারি মারিও লাগি। ইয়াল্লা, আস্তে মাতো গুলাম বাচ্চা, তুই ঘুরিয়ে ঘুরিয়ে বাদে শাসিনি বালাইয়া খাবাই দিব গুলাম কুবারি। আস্তে তো আমি মাতলাম বাপ, তুমি না ওকে যা তাইলে উনাই দিলে। ও, নাই, আখুরিয়ার গরু, আখুরিয়ারে তাবা মারি আপলা হইয়া দেখাই। আমি যেটা কই, ওখানে তা করবে। বেশি বাড়াবাড়ি করিও না, বাদে ওখানটা কইবা। আও, আও, ও ভাই, আও, মুকুব দো। আমি যেন কত সময় দিবা।